మన బాడీలోని ఇమ్యూనిటీని బూస్ట్ చేస్తుంది అండ్ అలాగే మన స్కిన్కి కూడా చాలా మంచిది. అల్లం మనకి ఫ్రీ డైజెషన్ కోసం హెల్ప్ అవుతుంది. తేనె యాడ్ చేయడం వల్ల మనకి కామన్ కోల్డ్ కాఫ్ నుంచి మంచి రిలీఫ్ ఇస్తుంది. దాల్చిన చెక్క మన బాడీలో ఉన్న బ్లడ్ షుగర్ లెవెల్స్ని కంట్రోల్ చేస్తుంది. మిరియాలు మనకేమైనా ఆస్తమా లాంటివి ఉన్నా సరే వాటిని క్యూర్ చేయడానికి హెల్ప్ అవుతుంది. అండ్ లెమన్ వచ్చేసి మన బాడీని ఎప్పుడు హైడ్రేటెడ్గా ఉంచుతుంది. ఈ డ్రింక్ తాగడం వల్ల మన బాడీలోని ఇమ్యూనిటీ బూస్ట్ అయ్యి అండ్ మంచి రెసిస్టెన్స్ పవర్ కూడా వస్తుందండి. ఎలాంటి ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయి. ఈ డ్రింక్ అనేది సబ్స్టిట్యూట్ కాదండి, ఇట్స్ జస్ట్ ప్రివెన్షన్ డ్రింక్. ఎలాంటి వైరసెస్ నుంచి అయినా సరే మన బాడీ ఎఫెక్ట్ అవ్వకుండా హెల్ప్ చేయడానికి ఈ డ్రింక్ యూజ్ అవుతుంది. ఇదండి ఇవాల్టి వీడియో. నా వీడియో మీకు యూస్ఫుల్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అండ్ బెల్ బటన్ ప్రెస్ చేయండి నా వీడియో అప్డేట్స్ కోసం. థ్యాంక్ యూ.